자, 우리는 지금부터 마임을 할 거야. 마임을 해볼게. 자, 투명한 오토바이가 있어. 오토바이가 투명한 오토바이에서 핸들을 잡고, 내가 킥보드 얘기도 많이 했지만 오늘은 오토바이에다 비유할게. 오토바이에 내가 투명한 오토바이에 살짝 앉을 거야. 자, 근데 지금 본인은 이렇게 뒤로 가면 안 돼, 그치? 자, 그러면 내 엉덩이 이 밑에 엉덩이가 안장에 딱 앉혀 있는 거야. 자, 근데 바보같이 오토바이 타는데 이렇게 하는 비기신은 없어. 이렇게 타는 바보는 없을 거 아니야. 배꼽을 여기 해보겠는데 머리통 여기가 이렇게 될 경우는 없을 거야. 그치? 자, 그러면 오토바이에다 앉아보자. 투명한 오토바이에서 앉았어. 좀 앉았어. 발 너무 많이 벌리지 마. 발을 너무 많이 벌리면 안 돼. 왜냐하면 슬라이딩을 할 거기 때문에. 자, 그 상태에서 오토바이를 딱 타고 상체 가만히 있고 그대로 이 오토바이를 앞으로 옮길 거야. 자, 그럼 지금도 어떻게 돼? 가다가 오토바이에 앉았다가 갑자기 이 짓을 하면 안 된단 말이야. 자, 그럼 도와줄게. 자, 사달 태연 일로 와. 네. 자, 같이 해보자. 자, 우리 마임 해보자, 마임. 자, 오토바이에 앉아봅시다. 우린 투명한 오토바이에 앉아있는 거야. 투명한 오토바이에 앉아있어. 이렇게. 투명한 오토바이에. 자, 준비하고, 여기서 이제 슬라이딩. 쑥. 이렇게. 이때 체중이 다 여기 실리는 거야. 그치? 체중이 여기 실려야 돼. 자, 근데 여기서 잡고, 여기 실려야 돼. 그치? 바로. 자, 근데 여기서 잘못해가지고 이렇게 되거나 이렇게 되거나 이렇게 되거나. 마임을 해. 자, 여기 이제 핸들이 있어. 잡아서 꽁꽁. 자, 이쪽에 앉았어. 자, 오토바이가 그대로 앞으로 이동합니다. 자, 지금도 엉덩이가 떨어지면서 이렇게 들려. 그치? 엉덩이가 떨어지면 안 돼. 바로 옆에서 찍어봐. 네. 봐봐. 원래 본인이 잘못하는 거라고 해볼게. 자, 원래 한 번 해봐. 자, 엉덩이 봐봐. 그럼 나는 여기 안장에 앉아있잖아. 안장에. 그치? 봤어? 그치? 내가 똥을 싸고 그 똥에 주저앉아. 이렇게. 엉덩이가 안장이 있으면 오토바이 안장이 그냥 여기 있는 거잖아. 자, 너 손 대봐. 이 느껴봐. 자, 잘못되는 경우 오토바이 앉아서 이렇게 떨어지면 안 되잖아. 그대로 오토바이 안장이 그대로 앞으로 하는 거야. 쑥. 그대로. 그치? 오케이? 이해가? 여기까지. 그치? 아까 이거 얘기했지만 또 하나 그러면 오토바이를 앉은 상태에서 엉덩이 그대로 여기 안장이 있는 상태에서 그대로 얘가 보내야 되잖아. 꾸육도 없잖아. 그치? 근데 이 짓을 해. 오토바이가 내 복부만큼 뭐야? 슬라이딩은 뭐라 그랬어? 사슴과도 제자들한테 슬라이딩은 내 뒷발과 앞발이 내 보폭만큼 벌어지다가 멈추는 행위라 그랬잖아. 썰매 타고 찌익 미끄러지는 게 아니라 내 보폭만큼 발과 발 사이가 벌어지다가 브레이크 멈추는 행위라고. 그치? 근데 왜 가다가 왜 그런 텐션을 주냔 말이야. 이식하지 말라고. 여기서 쭉 닦아주고 있어야 되잖아. 그치? 근데 닦다 말고 붙이라고. 나 이거 박스에서 꽉 자빠졌다가 이거 보여준 거 아니야. 그치? 오토바이나 킥보드를 내 보폭만큼 바닥을 닦아줄 때까지 떨어지면 안 되거든. 그치?
근데 하다 말고 유지를 해. 아, 볼링을 이렇게 치는 거니까. 무릎이 지금도 움직이잖아. 가고 있는데 갑자기 오토바이 앞바퀴가 중간에 스프링이야. 이 상태로 있어야 돼. 고정이 돼야 되는데 가면서 갑자기 껄떡 이렇게 움직이잖아. 저항을 해야지. 이렇게 저항을 해야 되는데 여기서 가다 말고 껄떡 껄떡. 그러면 어떻게 돼? 오토바이가 그냥 전복이지. 계속해서 발바닥에 압박을 받으려면, 자, 해봐. 앉아봐. 앉았지? 자, 그러면 이제 발을 앞으로 내밀어. 그리고 오른발 앞으로. 잠깐만, 오른발 앞으로. 간단하지? 자, 여기서 롱쪽 배, 이걸. 이게 롱쪽 배. 자, 어디가 떨어지면 안 돼. 그대로 땅바닥을 비비면서 밀어. 그리고 지금 딱 떨어져. 그러면 체중이 여기 실려. 이제 여기서 이렇게 하지 마. 이거 이거 옹박 하지 마. 옹박. 왜 리킥